हेलो एवरीवन, वेलकम टू माय चैनल। सो ईरोज टॉपिक वच्चेसी ग्रोइंग चिल्लीज एट होम। मनम चाला वरकु इंट्लो वंडुकोने कूरल्लो पचिमिर्चिनी यूज चेस्तू उंटाम कदा। पचिमिर्चिनी मनम ओक्कसारी नाटुकुंटे चालू 1 or 2 years वरकु मनम पचिमिर्ची कापनी तीसुकुंटू उंडोच्चु। काबट्टी ईरोज मनम इंट्लोने चाला ईजीगा पचिमिर्चिनी एला पंडिंचुकोवालो चूद्दाम। सो मुंदुगा मनं पचिमिर्चि विత్తనాల్ని నార పోసుకోవాలి। सो చూసారు కదా, ఇవి పచ్చిమిర్చి సీడ్స్ అన్నమాట। మీరు ఎండు మిరపకాయలో ఉండే సీడ్స్ కూడా యూస్ చేసుకోవచ్చు। సో ఇవి ఒకదాని మీద ఒకటి ఓవర్‌లాప్ అవకుండా స్ప్రెడ్ చేసుకున్నాను। అండ్ సాయిల్ మిక్స్ వచ్చేసరికి నేను ఇక్కడ రెడ్ సాయిల్, కోకోపీట్ అండ్ వర్మీ కంపోస్ట్ ని ఈక్వల్ ప్రపోర్షన్స్ లో తీసుకున్నాను। సో ఆ సేమ్ సాయిల్ మిక్స్ తో నేను ఇక్కడ థిన్ లేయర్ వేసి ఈ సీడ్స్ ని కవర్ చేస్తున్నాను అన్నమాట। ఇలా కవర్ చేశాక వీటిని బాగా వాటరింగ్ చేసుకొని షేడెడ్ ఏరియాలో పెట్టాలి జర్మేట్ అయ్యేంత వరకు। సో చూసారు కదా, సీడ్స్ అనేవి జర్మేట్ అయ్యాయి మనకి। సో 10 డేస్ తర్వాత రిజల్ట్ ఇదన్నమాట। ఇట్లా సీడ్స్ అనేవి జర్మేట్ అయ్యాయి చిన్న చిన్నగా। सो सीड्स वेसुकुन्न 30 डेस तर्वात इदन्नमाट मनकी सीड्लिंग्स रेडीगा उन्नायी। इप्पुडु मनं वीटिनी तीसुकोनि ट्रांस्प्लांट चेसुकोवच्चु। 30 डेस तर्वात रिजल्ट इदि। सो इप्पुडु मनं सॉयल मिक्स नि रेडी चेसुकुंदामु। सॉयल मिक्स वच्चेसरिकि इक्कड नेनु रेड सॉयल ओक 50% तीसुकुन्नानु। अंड अलागे कोकोपीट वच्चेसरिकि ओक 25% तीसुकुन्नानु। अंड वर्मी कंपोस्ट वच्चेसर की 25% तीसुकुन्नानु। वर्मी कंपोस्ट लेकपोते मीरु कौडंग मैन्यूर कूडा तीसुकोवच्चु। अंड नीम केक वच्चेसर की 10% तीसुकुन्नानु। ई नीम केक यूज चेयडं वल्ल एंटंटे इदि ओक मंची ऑर्गेनिक फर्टिलाइजर किंद प्लांट्स की हेल्प चेस्तुंदी। अंड अलागे प्लांट योक्क रूट्स की एलांटी फंगल अटैक्स गानी एलांटी पेस्ट्स गानी राकुंडा हेल्प चेस्तुंदन्नमाट। सो इप्पुडु ई नालुगिटिनी अन्नी बागा कलिसेटट्टु मिक्स चेसुकोवालन्नमाट। सो चूसर कदा, इप्पुडु मन की सॉयल मिक्स रेडी गा उंदी। सो सीडलिंग्स नी ट्रांसप्लांट चेसुकोवडानिकी इलांटी एदैना बिगर साइज पॉट तीसुकोनी वाटिकी इला प्रॉपर ड्रेनेज होल्स उंडेलागा चूसुकोवाली। ई ड्रेनेज होल्स उंडडं वल्ल एंटंटे एक्सेस वाटर एदैना उंटे सॉयल लो अदी बयटिकी वेल्लिपोवडानिकी हेल्प अवुतुंदन्नमाट। सो ई ड्रेनेज होल्स नी एदैना स्टोन्स तो गानी लेदंटी इलांटी क्लॉथ तो कवर चेसुकोवाली। ఇప్పుడు మనం ముందుగా రెడీ చేసి పెట్టుకున్న సాయిల్ ని ఇందులో ఫిల్ చేసుకొని వీటిని ఒకసారి బాగా వాటరింగ్ చేసుకోవాలన్నమాట। సో ఇప్పుడు నేను సీడ్లింగ్స్ ని ఈ పాట్ లోంచి తీస్తున్నా అన్నమాట। మనం సీడ్లింగ్స్ ని తీసేటప్పుడు చాలా జాగృతగా తీయాలి, ఎందుకంటే ఈ సీడ్లింగ్స్ కి ఉన్న రూట్స్ బ్రేక్ అయ్యే అవకాశం ఉంటుంది, కాబట్టి చాలా జాగ్రత్తగా తీసుకోవాలి, రూట్స్ ఏమీ బ్రేక్ అవకుండా చూసుకోవాలన్నమాట। సో ఇప్పుడు నేను ఈ పాట్ లో ఒక 4 వేస్తున్నాను। సో ఒక్కొక్క సీడ్లింగ్ కి మధ్య 4 to 5 inches గ్యాప్ ఉండేటట్టు సీడ్లింగ్స్ వేసుకోవాలి। సో చూసారు కదా, నేను ఇప్పుడు ఈ 4 సీడ్లింగ్స్ ఇందులో వేస్తాను। మనకి ఈ సీడ్లింగ్స్ ఒకదాన్నొకటి సెపరేట్ చేయడం కష్టంగా ఉంటాయి, ఒకసారి ఇలా వాటర్ లో డిప్ చేసుకుంటే మనకి ఈజీగా సెపరేట్ అవుతాయి అన్నమాట। సో ఇప్పుడు నేను ఒక్కొక్క సీడ్లింగ్ ని ట్రాన్స్ప్లాంట్ చేస్తాను। సో ట్రాన్స్ప్లాంట్ చేసుకోవడానికి ఒక 1 ఇంచ్ డెప్త్ తీసుకొని మనం అందులో ట్రాన్స్ప్లాంట్ చేసుకోవాలి। సో చూసారు కదా, ఇక్కడ నేను ట్రాన్స్ప్లాంట్ చేశాను। సో ఇలా ఒకదాని తర్వాత ఒకటి అన్ని ట్రాన్స్ప్లాంట్ చేసుకోవాలి। सो इला ट्रांसप्लांट चेसुकुन्न वेंटने मनं वाटरिंग चेसुकोनी 2 डेस शेडेड एरियालो पेट्टुकोवाली। सो चूसारु कदा, नेनु आ सीडलिंग्स अन्नितिनी ओक्कोक्क पॉट लो इला ट्रांसप्लांट चेसुकुन्नानु। सो मन दग्गर एदैना ड्रिंक बॉटिल्स उंटे वाटिनी कूडा इला यूज चेसुकोवच्चु। वाटिकि ओक ड्रेनेज होल्स पेट्टी सॉयल मिक्स अंदुलो फिल चेसुकोनी इला ఒక్కొక్క సీలింగ్ ని మనం ట్రాన్స్ప్లాంట్ చేసుకోవచ్చు ఇలా। సో ఇందులో కూడా మనకి మంచిగా వస్తాయనమాట చిల్లీస్।
సో చూసారు కదా ట్రాన్స్ప్లాంట్ చేసిన 7 డేస్ తర్వాత రిజల్ట్ ఇది అన్నమాట సో ఇలా గ్రో అయ్యి 7 డేస్ తర్వాత వీడు మా బ్రౌను గాడు सो सीड्स वेसुकुन्न 45 डेस तर्वात रिजल्ट इदी सो मनम मिर्ची प्लांट नि इप्पुडु प्रूनिंग चेसुकोवाली सो मिर्ची प्लांट कि एप्पुडैना टाप लो प्रूनिंग चेयालन्नमाट जस्ट अला टाप नि अला पिंच चेस्ते सरिपोतुंदी सो अक्कड नुंचि मल्ली सेपरेट गा ब्रांचेस वच्ची मनकि एक्कुव फ्रूटिंग वस्तुंदन्नमाट मेन स्टेम कि सॉयल कि दग्गरलो एमैना लीव्स उंटे अवि मनम कट चेसुकोवाली అల్స్పై పాపం పడుకున్నాడు మా బ్రౌను సో చిల్లీ ప్లాంట్స్ కి ఇలా పెస్ట్ వచ్చినప్పుడు వీటిని ఎలా కంట్రోల్ చేసుకోవాలో చూద్దాం సో ఇలాంటి పెస్ట్ ఉన్నప్పుడు మనం వీటికి నీమ్ ఆయిల్ స్ప్రే చేస్తే సరిపోతుంది ఈ నీమ్ ఆయిల్ స్ప్రే చేయడానికి మనం ఒక 5 ml ఆఫ్ నీమ్ ఆయిల్ తీసుకొని ఈ 5 ml ఆఫ్ నీమ్ ఆయిల్ ని 1 లీటర్ ఆఫ్ వాటర్ లో మిక్స్ చేసుకోవాలి బాగా సో 1 లీటర్ ఆఫ్ వాటర్ కి 5 ml నీమ్ ఆయిల్ సరిపోతుంది ఎందుకంటే వీటిని బాగా డైల్యూట్ చేసుకొని స్ప్రే చేయాలన్నమాట సో చూసారు కదా ఇప్పుడు ఎక్కడైతే ఆ పెస్ట్ ఉందో వాటి మీద స్ప్రే చేసుకోవాలి మనం ఇలా వీక్ కి 2 టైమ్స్ చేస్తే అవి ఆ పెస్ట్ అనేది తగ్గుతుందన్నమాట సో ఇవి చూసారు కదా వీటిని లేడీ బగ్స్ అంటారు చూడండి ఇవి ఎలా ఉన్నాయో సో ఇవి వచ్చినప్పుడు జస్ట్ మనం ఒకసారి వీటిని ఇలా దొలుపుతూ ఉంటే ఆ ట్రీస్ మీద నుంచి ఇలా దొలుపుతూ ఉంటే అవి పోతాయి బట్ అవి చూడండి చూడడానికి కూడా భలే ఉన్నాయి అవి సో చూసారు కదా మనకి ఫ్లవరింగ్ అనేది 80 టు 120 డేస్ మధ్యలో స్టార్ట్ అవుతుందన్నమాట బేసికల్గా ఈ చిల్లీస్ అనేవి సెల్ఫ్ పాలినేటర్స్ కాబట్టి వీటికి సెపరేట్ గా పాలినేట్ చేయాల్సిన అవసరం ఉండదు సో వీటికి ఇలా చిన్న చిన్నగా వైట్ కలర్ లో ఫ్లవర్స్ వస్తాయన్నమాట అవి కిందకి ఫేస్ చేస్తూ ఉంటాయి ఆ ఫ్లవర్స్ అనేవి సో ఇలా ఫ్లవరింగ్ వచ్చింది అంటే కొన్ని రోజుల తర్వాత ఈ ఫ్లవరింగ్ అనేది ఫ్రూటింగ్ గా మారుతుంది మనకి చిల్లీస్ రావడం స్టార్ట్ అవుతాయన్నమాట సో చూసారు కదా ప్లాంట్ ఉన్న చిన్నదే అయినా కూడా ఇలా చాలా చిల్లీస్ వస్తాయన్నమాట మనం హార్వెస్ట్ చేసే కొద్దీ ఇంకా ఎక్కువ చిల్లీస్ ప్రొడ్యూస్ అవుతూ ఉంటాయి సో నేను వీడియో స్టార్టింగ్ లో చెప్పినట్టు మనం ఒక్కసారి విత్తనాలు వేసుకుంటే చాలు ఇయర్ లాంగ్ మనం చిల్లీస్ ని హార్వెస్ట్ చేసుకుంటూ ఉండొచ్చు అండ్ అలాగే వీటిని ఎప్పుడెప్పుడు గ్రో చేసుకోవాలి అంటే సమ్మర్ సీజన్ లో గ్రో చేసుకోవాలి అంటే జాంటూ ఫిబ్రవరి లో వేసుకోండి సీడ్స్ మాన్సూన్ లో వేసుకోవాలి అనుకుంటే మే టు జూన్ లో వేసుకోండి అండ్ వింటర్ సీజన్ లో వేసుకోవాలి అంటే సెప్టెంబర్ టు అక్టోబర్ మధ్యలో సీడ్స్ వేసుకోవాలన్నమాట సో చూసారు కదా ఇలా ఎన్ని హార్వెస్ట్ చేశానో చిల్లీస్ ని నేను సో ఇవి ఇంకో రకం చిల్లీస్ అన్నమాట మనకి బేసికల్లీ చిల్లీస్ అనేవి కిందకి హ్యాంగ్ అవుతూ ఉంటాయి ఇవి రివర్స్ లో ఉంటాయి అన్నమాట ఇవి చూడడానికి చిన్నగా ఉన్నా కూడా చాలా కారం ఉంటాయి అవి ఎందుకంటే అందు సీడ్స్ ఎక్కువ ఉంటాయి అన్నమాట అందుకని చాలా కారంగా ఉంటాయి సో ఇలా మనం ఇంట్లో గ్రో చేసుకునే హార్వెస్ట్ చేస్తూ ఉంటే చాలా హ్యాపీగా ఉంటుంది నేను ఇప్పటికే చాలా హార్వెస్ట్ చేసి చాలా వచ్చినాయి అన్నమాట నాకు చిల్లీస్ చాలా హ్యాపీగా ఉంటుంది నిన్న వస్తుంటే ఇంకా బయట కొనుక్కోవాల్సిన అవసరమే ఉండదు అండ్ ఇది వచ్చేసి ఇంకో వెరైటీ అన్నమాట కొరియన్ లాంగ్ చిల్లీస్ ఇవి సో నేను నార్ పోసుకున్నాను ఇప్పుడు సీడ్లింగ్స్ రెడీగా ఉన్నాయి వీటిని ఇప్పుడు నేను ట్రాన్స్ప్లాంట్ చేసుకుంటాను అన్నమాట ఇవి వచ్చేసి ఏంటంటే మనకి చాలా పొడుగ్గా లావుగా వస్తాయి ఇదివరకు మనకి సన్నగా చిన్నగా వచ్చినాయి కదా అంటే అవి పొడుగ్గా ఉండి సన్నగా ఉన్నాయి ఇవేంటంటే చాలా పొడుగ్గా లావుగా వస్తాయన్నమాట సో ఇప్పుడు నేను వీటిని ట్రాన్స్ప్లాంట్ చేసుకొని బాగా వాటరింగ్ చేస్తున్నాను సో చూసారు కదా ఇవి ఎట్లా ఉన్నాయో పొడుగ్గా లావుగా వస్తాయన్నమాట ఇవి సో ఇవి కూడా బాగుంటాయి ఒకసారి మీరు కూడా ట్రై చేయండి ప్రాసెస్ అంతా చూసారు కదా ఒకసారి ట్రై చేయండి మీకు కూడా హ్యాపీగా ఉంటుంది హార్వెస్ట్ వస్తే ఇంకేమైనా మీకు డౌట్స్ ఉంటే నాకు కమెంట్ సెక్షన్లో కమెంట్ చేయండి ఓకే ఐ హోప్ మీకు ఈ వీడియో హెల్ప్ అవుతుంది అనుకుంటున్నాను
థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.